বুড়া লাগে, খুব বেশি বুড়া লাগে। তে বও, বও। আচ্ছা, বও। আমিও অনো বই নাই। তুই নড়িয়া নাই, তোর বাইক আছে। আসসালামু আলাইকুম। জি, কে আপনে? আচ্ছা, ফোন কান? রাখিস না বেটা, ইমার্জেন্সি ফোন। জি। ও, আমি তো, জি। জি না, রং নাম্বার। জি না, আপনার বাড়ি কানো? ও, চিনছি, চিনছি। ইনো তো আমার কুটুম আছইন, কিছু কুটুম। ও, আচ্ছা। কোন গাঁও, কোন গাঁও? কোন গাঁও? আপনার নাম কিতা? হ্যাঁ? ও, আমার খালার বাড়ি গালাত নানি আপনার বাড়ি? জুই নি, জুই নি। জুই নি। Hello, hello. দূর বেটাইন। নাম নু জুই কইলো বা। তুমি লুকাও কেনে? আমরা বন্ধু মানুষ। আমরারে কইতা। আমরা বুঝাই তোমরা নি। ও দেখো, ফোন কাটি দিছে, তোমরা ফের ফের ওর দ্বারা। আচ্ছা, তুই মোর ইগু টেকা নাই, অনে। আচ্ছা, অনে বল। ওই দেন, টেকা শেষ নি। ধর, আমার ইগু টেকার সাগর। তুরা খালি মাথাইয়া দিস আমারে। তোর গুতা দে রে। না, আমার ইগু আমার তো মোবাইল ছাড়া ভাল লাগে না। দূর রে বাবা। হ্যালো, তোমরা 2 মিনিট বও, আমি আই। যাও রে বা। আমার আরো ইমার্জেন্সি মাত আছে, তোমরা খালি দেখরায় নি, দেখরায় নি। আমরা এতিয়া আমরা দেখি তারিলা ফোন আয় না। আমরা এতিয়া কাম লইলে। আমরার পুরা কপাল। পুরা পুরা গন্ধ বার। ওরে বা, ওর বুড়া লাগি আছে। ওর ইগো আয় না, আধা ঘন্টা হইয়া আছে, আবো আর না। আমারও বুড়া লাগি আছে রে। দূর পাও। দূর ভাল লাগে না, পাও বেদনা করে। দূর উঠি যায়। গেলে জিঞ্জির করে দে। মাই গড। যাই গি, আমরা যাই গি, তার তাও ফোন দেই, ওগুলো ফোন নাকি দিলাই। দেই, আছে, দিতে আবো আছে। ফোন দিয়া কিতা করতে? হে, ও বা দেখি, ফোনো মাতো। বিজি হয়। ও বিজি থাকো। তে যাই গি রে, হর ভাল লাগে না। এরা বইয়া না, আমরা দুটো ফাঁকা, এরা লাগ দিতে। হ্যালো। ও, তুমি তো আমার খালার বইন লাগো। তোমার কণ্ঠ কিন্তু সেই। আচ্ছা, দেখি আমার ওগু তোরা একটা ফোন আইছে, দেখি আমি ওগু তোরা খেয়ে দিলাম। আচ্ছা, লাইনত থাকো, সমস্যা না, আমি কাটিয়ে দিয়া। ওই রইতা আর সময়। হ্যালো। ও। ওই দেখতাম তো তুমি যে আমার খালার বাড়িত গেলে দেখতাম তুমি তো আটিরা হতে দি, যে ভাল লাগতো। ও। তোমার ছোট ভাই এগুলোকে লইয়া দোকানো আইতা দেখতাম তো আমি। ও, তোমার তো খুব ভাল লাগে আমার। তে এইগু আমার বন্ধুর মোবাইল দি কল দিছি, বুঝছো নি? আর পরে আমার মোবাইলে চার্জ নাই, তারে পাঠাইছি চার্জ লাগানির। ও, ইগু তার ফোন দিও না তুমি, বুঝছো নি? ইগু আমার বন্ধুর মোবাইল, আমার ইগু চার্জ নাই, তারে বাড়িত পাঠাইছি আমি। আর ফার্স্টে যে নাম্বারে তুমি কল দিছলা, ও নাম্বারে কল দিও, সবসময় পাইবা আমারে, আর আমিও তোমার ইগু সেভ করি রাখমু। ও, বিশেষ করি তোমার খালি মাত হুনার লগে আমি কল দিমু। তোমার মাত আমার অত কিউট লাগে, বিশ্বাস করো। তে আচ্ছা, এখন আর রাখি দেবো, আমি পরে এমনি কল দিমু, আমার মোবাইল চার্জ দেওয়ার বাদে। ওকে। আমার মোবাইল ইগু দিতে না। আর দিলে দেখ, মার্ডার করে দিতে। আমার মোবাইল ইগু। তুই তো খানা আছে, তোর ফোন দিয়ে কাম করলে না। ও, খুব হেল্প মারার। না, খুব ফায়দা হইছে রে ভাই, বুঝছো? ভাই, মাতিস না। আমার খুব দরকারি আছে। নম্বর ইগু কানো? কোন নম্বর? দূরও কাটি দিছি গো, আমার বেটা কুটুমে ওজনে ফোন দিছিল, খুব ইমার্জেন্সি। দেখছো তুই কত শিয়ান, এখন দেখ টেকা কত আছে রে। দূরও 2 মিনিট মাতি দিতা পারছো। আচ্ছা, তোমরা থাকো, আমার মোবাইলে কিতা হইছে? না, না, উবাও। কিতা হইছে? টেকা সারা শেষ রে ভাই। কত? 49 টেকা। ও বিকালে আনি আচ্ছা। 50 টেকা দিছি এখন আমি। সমস্যা না। আমি এখন আমার মোবাইলে আমার টেকা এখন 50 টেকা এখন কিলা পাইতাম আমি? আচ্ছা, তোর এখন বিকালে আমি দিয়ার তো। বাজারে গেলে ওটা খাওয়াস না 1 টেকা, আর এখন বুঝি আমার 50 টেকা। আচ্ছা, আমার মোবাইলে বড় বিষয় না, টেকা আমি বলা দিলাম, নম্বর। আচ্ছা, তোমরা থাকো, ওই আমি বাজারো যাইতাম, আমার মোবাইলে টেকা নম্বরটা this রে বাবা। না, দূর বেটা, ইগু আমার কুটুমে ওজনে। এ, যা, যা, যা। ওই সে রে, যা, আমি টেকা বড়। হ্যালো। খানো আসলে। কুটুম আইছে। কিয়া রে? আচ্ছা, সমস্যা না। পরতেইন দেখি, বা, ফোন বাদ দে। পরতেইন দেখি তোরে অনো খালি ফোন বাদ, তোর লগে ইতা কানো? হ্যাঁ? তারা আছইন তো, গাঁও ঘুরে আর ঘুরে। 24 ঘন্টা এখানো লাগাই দিতে লাগে। বা, তোমার সমস্যা নেই। আমার দরকারি ফোন আইতে পারে, মোবাইল যখন আছে ফোন আইব। তো অখান কইতে সমস্যা নি, তোমার সঙ্গে মারাত কিতা লাগি? আমার দরকারি ফোন আইছে, আমি দরকারে মাতি, তুমি সাইড হও। আল্লাহ, তোর বন্ধু তাহলে তোর বেড়া লাগি গেছে না? না, বেড়া কি? তারা হয়তো গাইল চক্কর দিরা, আমার ইমার্জেন্সি কল, তারা অন্য এর আগে না দেখলাম 24 ঘন্টা তার লগে থাকছে। এবলা ইমার্জেন্সি কইয়া এবলা তার লগে দখল দিছিল। আমার তো ফোনও মাতিয়ার অখন রে বাবা, তোমার যাওয়ার পথ ক্লিয়ার আছে, যাও। আচ্ছা রে বাবা, আচ্ছা, মাত তো মাত। ও, না, ও আমার লগর বন্ধু এগু। আইয়া অনো মুসলা মারে রে, ওতা ওতা মাতে রান্দি। কইলাম না তোমারে, কইলাম তো টেকা পয়সা তুই আমার টান আছে। আচ্ছা, বেতনও আর না, বিদেশ থাকি টেকা পয়সা আন না। কিতা? কিতা? উবারে ভাই, ইমার্জেন্সি মাত মাতিয়ার, মাতিয়ার তুমি। খালি রে ভাই, ইমার্জেন্সি মাত। খালি রে ভাই, ইমার্জেন্সি। মাতো, মাতো, বেশ করি মাতো। আচ্ছা, তুমি কাম করো, সমস্যা না। আমার লগে মাতার দরকার না, বেদম খালি কাম করো। আচ্ছা, বাদে মাতি। আপনে থাকি তুমি ওই ইয়া, বুঝতেছ নি, কেন কি কইছি? কিতা বে, তুমি ইয়া, তোমরা আইছো, দিও রো। টেকা তাহলে আমারে দেও। হ্যাঁ। আগর আমরা 50 আগর টাকা 50 টাকা কোন দেন না? দিতে পারে না, আর এখন তাহলে টেকা দিতাম। টেকা দি কিতা করছে? তোর তো আচ্ছা, তুই 5000 দিলে, তুই 5000। ওই যে আল্লাহ, আল্লাহ রে ভাই, কত টেকা নি? না, না, ওরে টেকা বাবা, দেওয়া লাগবে না, টেকা দেওয়া লাগবে না। দুই বেড়া ইমার্জেন্সি দরকার, তোমরা আমরার বন্ধু ইবা, তোমরা আমারে জীবনে না রে ভাই, প্রেম ইমার্জেন্সি, তা আমি শুনি। আমিও জীবনে শুনছি না। আমার টেকার দরকার, তোমরা প্রেম ডাক্তারের ইমার্জেন্সি, ওটা বুঝি, ওটা। এখন তো টেকা এখন টেকা আমরা দিতে পারতাম না, তুমি আমরা ইমার্জেন্সি হইলে কিমান দেওয়া যায়? ইমার্জেন্সি তো আমরা এটা প্রেম ফিরিত। তোমরা দিবাই না, না, ওটা মাত্র। আমরা দিতাম না। ইমার্জেন্সি রে ভাই, আমরা দেও না। এ বেড়া, উবা, তুই দিবেন না, না, ওখানে। না, না, আমি একবারে নুন জবন না। আচ্ছা, যা, যা, যা। আচ্ছা রে, যা, যা, হর। যা। কিতা রে? পাগলা খালি বান্দা গুড়া দেখি। না, কিতা করতাম, কিতা করতাম, নাই, আরে কাম কাজ নাই। ও, লকডাউন বাড়ি তো ভালা লাগে না, এলা। ওই তোমার লগরে করে পাইলাম, রাত যে রহ করলো। আচ্ছা, বাড়ির সামনে আইনো না, আচ্ছা, রহ, ইয়া, ইয়া। ono আছে। ono। তোমরা একলা এখানে বেড়াবেড়া লাগছিল? না, এটা টুকটাক, যে এখন আমরার লগে। কিতা করে? এই এখন তো আমরার লগে এটা ব্রেকআপ করলি। ও, এদিন আমি তো বুঝছি যে আমার মাঝে কুদাম করে রে বা, ওগুলা বাদ হইছে, বুঝছো? আর প্রেমর ভূত উঠি গেছে। কিতা, এবলা কিতা করতে? এ তো এখন খালি ফোনো মারে। আরে, ফোনো প্রেমিক পার্টি। তার নাম এবলা, তার নাম রাখিলে এবলা তোমরা প্রেমিক পার্টি। তুমি বা বুঝদার মানুষ হইয়া তাই না তা। না, এ যে তা করে, 24 ঘন্টা খালি ফোনো থাকে। আমরা সেই একটা সমাধান দিতে। সমাধান কিতা? সমাধান তো আচ্ছা। তাই না রে, এখন আমরা লাগাইয়া দিচ্ছি না। না, আচ্ছা, আমি তার লাগালে সমাধান তো হইতো। তো কাইল তোমরা, আমি কই, কাইল তোমরা ও ধরো নাই, ও যেন গিয়া ফরদিন বউ। ও না, ইয়া যাও, আমি তারে আনমু ফোন দিয়া। আচ্ছা, বুঝছেন? আচ্ছা। যাও, তোমরা যাও। তারে পাইলে অন্তা কইও। ও যাও। আর টেকা উকা পাবেন তো নাই। না, টেকা ইটা পাইলেও আমরা পাইলে তো তাদের ছাড়ি লিয়ে, তো বুঝবাই না, গরিব মানুষ। ধরবে, ফোন ধরবে। ফোন ধরে না, মানে, দূর। কিতা রে? না, আর কিতা হইতো? কিতা লাগে রে, এদিন যে ব্যবহার করে, তা ঠিক না কিন্তু। আসলে ভুল আমারও হইছে, তারা খানো এখন। বা তারা আমার কইছেন তো, তারা আগর জানো বইন না গিয়া তারা লাগে, এখন মিঠাই দাম। তারাও কইছেন মিঠাই দাম, কিতা আর মিঠাই দিন তোর বেড়া? না, মোর তো বন্ধু তারা, বুঝছো নি? হ্যাঁ। আর মুই তোরা একটা পেড়াত পড়িয়া, আর বিভিন্ন কামে কাজে আমি তারা সময় দিতাম না। বুঝবাই আর আমি বুঝবাই আর, ওটা কিতা করতে বেড়া, আমি বুঝবাই। ও, হ্যাঁ। আমি গিয়া ফোন দিম তারা। আইছো নি? অয়। আও, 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 আও। ভাই, ওরা তো তারা বওয়ার সুযোগ দিব, করি দাও। এগুলা তোমার তো বেড়া তা লাগে। অয়। টেকা উকার কোনো লেনদেন নাই তো। ইটা থাকলেও আমরা ইটা সমস্যা। আরে ভাই, বেড়া না, আমার ইমার্জেন্সি কাম কাজ আসলো, তো তারা সময় আচ্ছা, তে এবলা বুক মিলাই বেড়া কিতা, তারা তো আমার বন্ধু, ঠিক আছে। বন্ধু, আর বুক মিলাই লাও। কাট দাও। নম্বরটা দাও। আবার টেকা।